สวัสดีครับ สวัสดีครับ เจริญครับ มื้อนี้วันพระใหญ่ครับ เป็น 15 ค่ำเนาะ ครับ ครับ กะสุโขปุญญัสสะ สิโยครับ การสั่งสมบุญนำสุขมาให้ มื้อวันก่อน สวัสดีท่านอาจารย์ปัญญานำครับ เสริมเพิ่นเว้าเรื่องศิษย์เก่า ครับ วันเกิดโรงเรียนเก่า ศิษย์เก่าคืนสู่เหย้า สมัยหลายปีก่อนผมก็เคยจัดผ้าป่าให้โรงเรียน เป็นบุญประจำปี ศิษย์เก่าคืนสู่เหย้านี่แหละ ครับ แต่ว่าระยะหลังบ่เคยเห็น คืออาจารย์ปัญญาว่า ครับ เพราะว่าผ้าป่าหยังก็มันเริ่มหดหายไปแล้วนะ เพราะว่าเศรษฐกิจมันก็พังมาหลายปีเนาะ ครับ บอกใหม่คือใหม่ ผมบอกตั้งแต่ 40 ปีก่อนก็เคยเห็นบุญผ้าป่าคืนสู่เหย้าใส่โรงเรียน ก็โรงเรียนมาบูรณะโรงเรียนนั่นล่ะครับเนาะ คือว่าปานนี้ก็มาถูกทาง เพราะว่าถูกต้องแล้ว คือว่าโรงเรียนต่างๆ ก็มีศิษย์เก่าทั้งหลายก็ร่วมพี่ร่วมน้อง ร่วมเพื่อนร่วมฝูงมาเว้า ครับ เฮฮา เว้าเรื่องเก่าเรื่องอดีตกันก็ดีครับ มันก็ผ่านไป สนับสนุนขอให้จัดกันทุกๆ ปี โรงเรียนใดบ่ได้จัดก็เริ่มคิดจัดกันต่อไปนะครับ ก็ผ่านไปเรื่องอโรคยาปรมาลาภา ความบ่มีโรคเป็นลาภประเสริฐ อันนี้ก็ยังเป็นคำสัตย์จริงที่พระพุทธเจ้าตรัสไว้ ผมเห็นคลิปหนึ่งที่นายตำรวจเพิ่นบวชที่โรงพยาบาลเริงนกทานะ เพิ่นยืนปฏิบัติหน้าที่อยู่หน้าประตูหน้าโรงพัก ก็ยืนอยู่ซื่อก็หมุนๆๆ แล้วก็ล้มฟุบลง บวกปรากฏว่าเพิ่นเป็นความดัน เป็นเบาหวาน โรคเครียด อากาศร้อนนำ อันนี้ก็เป็นทุกคนครับ ผมก็เป็นคือกัน เบาหวาน โรคความดัน ผมก็เป็น ไปหาหมอยามใดเพิ่นก็ตรวจกระเพาะยามนั่นล่ะ ใครแน่แต่บ่ไปตรวจนะครับ ก็คัน คือการอาการหน้ามืดเนี่ยก็มันก็เป็นทุกคน เมื่อสูงวัยขึ้น หรือว่ามีการเคร่งเครียดในการเฮ็ดงาน ก็หลีกเลี่ยงครับ หลีกเลี่ยงอากาศร้อน ครับ ไปหาอาบน้ำ เฮ็ดให้มันอากาศเย็นขึ้น เย็นสบายตัวขึ้น เพราะว่าโรคภัยไข้เจ็บมันหลีกเลี่ยงบ่ได้ เป็นสิ่งที่หลีกเลี่ยงบ่ได้ แม้แต่ว่าพุทธเจ้าศาสดาเฮาเอง เพิ่นก็ยังหลีกเลี่ยงบ่ได้ ก็ยังมรณภาพ ตายย้อนโรคภัยไข้เจ็บคือกัน โรคของเพิ่นที่เป็นก็โรคลำไส้อักเสบ อาหารเป็นพิษ นะครับ สมัยก่อนพุ้นนะ อาจจะบ่มีแพทย์มีหมอเก่ง มีเอ็กซเรย์เบิ่งคือสมัยปัจจุบัน เพิ่นก็ยังอยู่แค่ 40 ปีเนาะ นะครับ ครับ ไปก็เบิ่งดูแลตัวเองครับ สุขภาพเจ้าของ ช่วงปีใหม่สงกรานต์ ผู้ใดเดินทางกลับบ้านปลอดภัยเด้อครับเด้อ ผู้ใดก็ด้วยอำนาจพระรัตนตรัยจงปกปักรักษา สุขุสุคนเดินทางไปมาให้ได้รับความปลอดภัยกันสู่ทุกคนครับ ขอบคุณหลายๆ ครับ สนทนาร่วมรายการเพียงเท่านี้ครับ ครับ ขอบคุณครับ ขอบคุณครับ เอา เอา เบิ่งเจ้าของ เบิ่งลูก เบิ่งหลาน บอกกันช่วง 3-4 มื้อนี่ เพราะว่ามีแต่คนม่วน คนเมา คนสนุก คนฟ้าวไป คนฟ้าวมาเด้ แม่นบ่ล่ะ แม่นบ่ล่ะครับ คนเล่นน้ำ คนฉวยโอกาส หลายแฮง หลายแฮง ครับ ครับ เวลาเมา เวลาเมามา บ่หัวซา บ่สนใจอิหยังทั้งสิ้นเลย ครับ ครับ ถ้าเบิ่งข่าวแล้วเด้อครับ ถ้าเบิ่ง ถ้าเบิ่งข่าว